އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަން ގެންދަވާ ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ މިގަޑީގަ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ސްރީލަންކާގެ ރައީސްގެ ޚާއްޞަ ދައުވަތަކަށް މި ކުރައްވާ ރަސްމީ ދަތުރުފުޅު ނުވަތަ ފުރަމާނަ ދަތުރުފުޅުގެ މި ތަފްސީލް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. އާދެ، މި ދަތުރުފުޅަކީ މި ސްރީލަންކާގެ ރައީސް އާނުރާ ކުމާރަ ދިސަނާޔަކްގެ ދައުވަތަކަށް ރައީސުލްޖުމްހޫރިއްޔާއާ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މި ލަންކާއަށް ކުރައްވަމުން ގެންދަވާ މި ފުރަމާނަ ދަތުރުފުޅެއް. ދެން ލަންކާއާ ރާއްޖެ ބަލާކަމުގަ ވާނަމަ ވަރަށް ގާތް ގުޅުމެއް އޮތް ދެ ގައުމު ރާއްޖެ ލަންކާއަކީ. މި ބައެއް އެހެން ގޮތަކަށް ބުނާ ކަމުގަ ވާނަމަ، ގިނަ ބަޔަކު ހަމަ ސިފަކުރާ ގޮތުގަ ލަންކާއަކީ ރާއްޖޭގަ މި ދިވެހިންގެ ދެވަނަ މި ގައުމުގެ ގޮތުގަ ހަމަ ފާހަގަކުރާ ގައުމެއް. ވަރަށް ގިނަ ދިވެހިން ދިރިއުޅޭ ގައުމަކަށް ވާތީވެ. އަދި މީގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލެވޭ، ލަންކާއާ މި އޮންނަ ގުޅުން އަޅުގަނޑުމެންނަށް މިދިޔަ އަހަރުވެސް ހަމަ ފާހަގަކުރެވިގެން ދިޔަ 28 ޖުލައިން 30 ޖުލައިއަށް ލަންކާގެ ރައީސް ރާއްޖެ ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން. އާދެ. ދެން ހަމަ އެއާއެކީގަ މި ގުޅުން އަޅުމެންނަށް މި ވޭތުވެދިޔަ އެކި އަހަރުތަކަށް ބަލާއިރު ވަރަށް ބޮޑަށް މި ފެނިގެން ގޮސްފަވޭ. ރާއްޖެއާ ލަންކާއާ ދެމެދު ގުޅުން ގާތްގަނޑަކަށް 1965 ވަނަ އަހަރު މި ގާއިމް ކުރެވުމާ އޭގެ ކުރިއަށް ޖެހިލާއިރުވެސް ރާއްޖެއާ ލަންކާ ދޭތެރޭގަ މިވަނީ ވަރަށް ގާތް ގުޅުމެއް. އަޅުމެންގެ މި ކާބަފައިން އެކި އެކި ބޭނުންތަކަށް ހާއްސަކޮށް ވިޔަފާރީގެ ސަބަބުތަކަށްޓަކާ އޭރު މި ގުޅުން އެހާ ބޮޑަށް ދެމިގެން. އެހެންނަމަވެސް މި ސިޔާސީ ގުޅުން ގާއިމް ކުރެވިގެން ދިޔަ ފަހުން އަޅުމެންނަށް ފެނިގެން މި ދިޔައީ މި އެކި ދާއިރާތަކުން ރާއްޖެއާއި ލަންކާއާ ދެމެދު ވަރަށް ޚާއްޞަ ގުޅުމެއް ގާއިމްވެގެން ދިޔަ ތަން. އެގޮތުން ތައުލީމީ ގޮތުން މި ފުރުސަތުތައް ފަހިވެފަ ވާއިރު، ސިއްހީ ބޭނުންތަކަށްޓަކާ ވެސް ދިވެހިން ހަމަ ލަންކާއަށް ދަތުރު ކުރާކަން ފާހަގަކޮށްލެވޭ. އެހެންނު؟ އާދެ، މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ މި ލަންކާގެ ސަރުކާރުގެ އިސްވެރިންނާ ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މި ދަތުރުފުޅުގެ ތެރެއިން މި ކުރައްވާ މަޝްވަރާތަކުގަ ރާއްޖެއާ ލަންކާއާ ދެމެދުގަ މިއޮތް ގާތް ގުޅުން އިތުރަށް ބަދަހި ކުރުމަށްޓަކާ ކުރެވެން ހުރި ކަންތައްތަކާ ގުޅޭ ގޮތުން މަޝްވަރާތައް ކުރިއަށް ދާނެ. އަޅުގަނޑުމެން ކުރިންވެސް ދެންނެވި ގޮތަށް މި ރާއްޖެއާ ލަންކާއާ ދެމެދުގަ މިއޮތް ގުޅުމަކީ މީ ވަރަށް ގާތް ގުޅުމެއް. އެއީ އިންސާނީ ގޮތުން ބެލިކަމުގަ ވީނަމަވެސް، އަދި ވިޔަފާރީގެ ގޮތުން ބެލިކަމުގަ ވީނަމަވެސް، އެ އޮތް ގުޅުމަކީ އެއީ ވަރަށް މި ގިނަ ދުވަސްވީ ގާތް ގުޅުމެއް. ރާއްޖެ މިނިވަންކަން ލިބުނު އަހަރުން ފެށިގެން މިނިވަންކަމާ ވެސް ހަމަ ވަރަށް ބޮޑަށް ގުޅިފަ އޮތް ގައުމަކަށް ސްރީލަންކާ ވެގެން މިދަނީ. އެހެންކަމުން މި ދިގު ތާރީހުގެ ތެރޭގަ ހަމަ މި ގާތްގަނޑަކަށް 61 އަހަރު މިއަހަރު މި ސްރީލަންކާއާ ރާއްޖެއާ ދެމެދުގެ މި ސިޔާސީ ގުޅުން ގާއިމް ކުރެވުނުތާ ވެގެން ދާއިރުގަ، މި ގާތް ގުޅުން އިތުރަށް މި ބަދަހި ކުރުމަށްޓަކާ ކުރެވިގެން ދާނެ، މި ކުރެވޭނެ ކަންތައްތަކާ ގުޅޭ ގޮތުން މި ދަތުރުފުޅުގެ ތެރެއިން މަޝްވަރާ ކުރެވުމަށް މިވަނީ ހަމަޖެހިފަ. މީގެ އިތުރަށް ވެސް ހަމަ ތަފާތު އެކި ހަރަކާތްތައް މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ދާނެ. އާދެ. ދެން މި ދަތުރުފުޅަށް ބަލާލާ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން މި މަހުގެ 3ކުން ފެށިގެން 6ކަށް ސްރީލަންކާ މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރޭގައި އިދުވެސް ފާހަގަކުރެއްވި ގޮތަށް އެކި ދާއިރާތަކުން މަޝްވަރާ ކުރުމަށް ހަމަޖެހިފަ ވާއިރު ހަމަ ފާހަގަކޮށްލެވޭ އެކި ދާއިރާތަކުން މުހިއްމު އެއްބަސްވުންތަކެއް ޤާއިމް ކުރުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. އަޅުމެންނަށް ރައީސްގެ މީގެ ކުރީގެ ދަތުރުފުޅަށް ބަލާއިރު ވެސް މުހިއްމު އެކި އެއްބަސްވުންތަކުގަ ސޮއި ކުރެވިފަ އެބަވޭ. މިގޮތުން ތައުލީމާ، ސިއްހަތާ އަދި ހަމައެކީގަ ޤާނޫނީ ދާއިރާއިން އެހީތެރިކަން ފޯރުކޮށްދިނުމާ ގުޅޭ ގޮތުން ވެސް ސްރީލަންކާއާ ރާއްޖެ ދެމެދު މިވަނީ ސޮއި ކުރެވިފަ. ދެން އިތުރު ދާއިރާތަކަކުން އަޅުމެންނަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ މި އަހަރުގެ މި ދަތުރުފުޅާ އެކީގަ ސޮއި ކުރެވިގެން ދާނެ ކަމަށް. ދެން ހަމަ ވަރަށް ބޮޑަށް އަޅުމެންނަށް ފާހަގަވާ ކަމެއް ދޯ، ރައީސުލްޖުމްހޫރިއްޔާ މި ގައުމުތަކަށް މި ކުރައްވާ ދަތުރުފުޅުތަކުގަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ ދެއްތޯ، ވިޔަފާރި ރާއްޖެއިން އިތުރު އިންވެސްޓްމަންޓްގެ ފުރުސަތުތައް ރާއްޖެ ގެނައުމަށްޓަކާ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. މިގޮތުން އެމަނިކުފާނު ކުރައްވާ ކޮންމެ ދަތުރުފުޅުގެ ތެރޭގަ ބިޒްނަސް ފޯރަމެއް ނުވަތަ އިންވެސްޓަރސް ފޯރަމެއް މި ޒާތުގެ ހަމަ ވިޔަފާރިވެރިންނާ ޚާއްޞަ ފޯރަމެއް ބާއްވާ ރާއްޖޭގަ ވިޔަފާރި ކުރުމަށް މިހުރި އިންވެސްޓް ކުރުމަށް ހުރި ފުރުސަތުތަކާ ގުޅޭގޮތުން ވަރަށް ފުޅާ ދާއިރާގަ އެބަ މަޝްވަރާ ކުރެވޭ. އެހެންނު؟ އާދެ، މި ރާއްޖޭގަ މި އެކި އެކި ދާއިރާތަކުން އިންވެސްޓް ކުރުމަށް ހުރި ފުރުސަތުތައް މި ބައްދަލުވުންތަކުގަ ހަމަ މި ވިޔަފާރިވެރިންނަށް ހާމަކޮށްދެއްވަމުން ގެންދަވަނީ. ދެން މި ކަންކަމުގެ ތެރެއިން އަޅުގަނޑުމެން މިހާތަނަށް މި ރައީސުލްޖުމްހޫރިއްޔާ އެކި ގައުމުތަކަށް ކުރެއްވި ދަތުރުފުޅުތަކުގެ ތެރެއިން މި ބޭއްވި މި އެކި އެކި މި ބައްދަލުވުންތަކުގެ ތެރެއިން ހަމަ ފާހަގަކުރެވިގެން ދިޔައީ މި އެ ގައުމުތަކުގަ މި ތިބޭ އިންވެސްޓަރުން، އިންވެސްޓަރސް ފޯރަމްގެ ނަމުގަ ދެއްތޯ މި އެކި ހަރަކާތްތައް މި ކުރިއަށް ގެންދަނީ. ދެން މި ފަރާތްތަކަށް މައުލޫމާތު ދިނުމުގަ ރާއްޖޭގެ އާއްމުކޮށް މީގެ ކުރިން އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ ފަތުރުވެރިކަމުގެ ދާއިރާގަ ހުރި ފުރުސަތުތަކާ ގުޅޭ މައުލޫމާތު. އެހެންނަމަވެސް މި ފޯރަމްތަކުގަ ހަމަ ފާހަގަކުރެވޭ ރާއްޖޭގަ ހުރި އެކި އެކި ދާއިރާތަކުގަ އިންވެސްޓް ކުރުމުގެ ފުރުސަތުތައް ރާއްޖޭގަ މިހާރު ހަމަ ވަރަށް ބޮޑަށް އިސްކަން ދޭ ކަމެއް. އެކި ދާއިރާތަކުން މި ރާއްޖޭގެ އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ. އެހެންކަމުން އެކި އެކި ދާއިރާތަކުގަ މި ހުރި ފުރުސަތުތައް އިންވެސްޓަރުންނަށް މި ކިޔާދީ އެ ފުރުސަތުތަކުގެ ބޭނުން ހިފުމަށްޓަކާ މި ބާރު އެޅިގެން މިދަނީ މިފަދަ އެކި ބައްދަލުވުންތަކުގެ ތެރެއިން. ދެން އެހެންކަމުން ލަންކާގަ މި ބާއްވާ މި ބައްދަލުކުރެއްވުމުގެ ވެސް ހަމަ ވަރަށް ބޮޑު ނަތީޖާއެއް މީގެ ސަބަބުން ހަމަ ނުކުމެގެން ދާނެ ކަމަށް އުއްމީދު ކުރެވޭ. އާދެ. ދެން އަޅުމެންނަށް މިހާރު ދުނިޔޭގެ މާލީ ހާލަތަށް ބަލާއިރު ވަރަށް މި ބޮޑެތި ގޮންޖެހުންތަކާ އެބަ ކުރިމަތިވޭ. އަވަށްޓެރި ޤައުމުތަކާ މި އޮންނަ ގުޅުން ވަރަށް ވަރަށް ބޮޑަށް ބަދަހި ކޮށްގެން، ދޭދޭ ގައުމުތަކުގެ މިއޮންނަ ގުޅުން މީގެ ތެރެއިން ހަގީގަތުގަ މިހާރު އިޤްތިޞާދީ ގޮތުން މިއޮތް، އާދެ، ހާލަތު. މިވަގުތު ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން ތިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ އެ މަނިކުފާނުގެ އަނބިކަނބަލުން މި ދަތުރުފުޅު ކުރައްވަމުން ގެންދަވާ ފްލައިޓް ލަންކާގެ އެއާޕޯޓަށް ޖެއްސުމަށްޓަކާ ހަމަ މި ތައްޔާރު ވަމުން ދާ މަންޒަރު. ހަމަ މި އެމަނިކުފާނު މި ފްލައިޓް ލަންކާގެ އެއާޕޯޓަށް ޖެއްސުމަށް ފަހުގަ އެމަނިކުފާނު ފައިބާ ވަޑައިގަތުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށް ދާނެ. އަޅުގަނޑުމެން އެ މަންޒަރުތައް ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. ދެން ހަމަ އަޅުގަނޑުމެންނަށް ދެންމެ ހަމަ މަންޒަރުތަކުން ފެނިގެން ދިޔަ ގޮތަށް ހަމަ ރާއްޖެއިން ލަންކާގެ ރައީސަށް މަރުޙަބާ ދެންނެވި ގޮތަށް ހަމަ ލަންކާގަ ވެސް މިވަނީ ވަރަށް ބޮޑަށް މި ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ތައްޔާރުވެފަ. ރާއްޖެއާ ލަންކާގެ ދިދަތައް އެކި ސަރަހައްދުތަކުގަ މި ޖަހާފަ ހުރި މަންޒަރު ހަމަ ފެނިގެން މި ދަނީ. މީ ހަމަ ރާއްޖެއިން ވެސް މިދިޔަ އަހަރު މި ލަންކާގެ ރައީސް މިދިޔަ އަހަރުގެ 28 ޖުލައިން މި 30 ޖުލައިއަށް ރާއްޖެ ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ފެނިގެން ދިޔަ މަންޒަރުތައް. ވަރަށް ހޫނު މަރުޙަބާއެއް އަޅުގަނޑުމެން ވެސް ހަމަ ލަންކާގެ ރައީސަށް މި ކިޔާފަ މިވަނީ. އެހެންކަމުން ލަންކާއިން ވެސް ހަމަ މިފަދަ މި ތައްޔާރީތަކެއް ވެފަވާ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެނިގެން މި ދަނީ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ސްރީލަންކާގެ ރައީސްގެ ދައުވަތަކަށް މި ކުރައްވާ ދަތުރުފުޅުގަ މި ވަޑައިގަންނަވަނީ ސްރީލަންކަން އެއާލައިންސްގެ ފްލައިޓެއްގަ. އެމަނިކުފާނުގެ ދަތުރުފުޅު ކުރައްވާ ފްލައިޓް މިހާރު މިވަނީ ލަންކާގެ ބަންޑާރަނާޔަކަ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ޖައްސާފަ. އަދި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ހަމަ މި ފައިބާ ވަޑައިގަތުމުން އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އެ މަންޒަރުތައް ވެސް ގެނެސްދޭނަން. އަދި ހަމައެކީގަ މި ދަތުރުފުޅުގަ މުހިއްމު އެތައް ބައްދަލުވުމެއް ބޭއްވުމަށް ހަމަޖެހިފައިވާ ކަންކަމާ ގުޅޭ މައުލޫމާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން ދާނަން. ދެން، ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅަކީ މި ސްރީލަންކާގެ ރައީސްގެ ދައުވަތަކަށް ކުރައްވާ ދަތުރުފުޅެއް. މީގެ ވެސް އަޅުމެންނަށް ވަރަށް ބޮޑަށް ދެ ގައުމުގެ ގުޅުން އެބަ ފެނިގެންދޭ. އަދި ލަންކާގެ ރައީސް ރާއްޖެއަށް ވަޑައިގެންނެވިތާ އަހަރު ނުވެގެން މިއުޅެނީ ހަމަ ރާއްޖެއަށް. މީގެ ކުރިން ވެސް މި ދަތުރުފުޅުގަ ދިއުމަށްޓަކާ ރައީސް ނިންމަވާފަ. އެހެންނަމަވެސް އަޅުމެންނަށް ފެނިގެން ދިޔަ ލަންކާގަ ވަރަށް ހިތާމަވެރި ހާދިސާއެއް މިދިޔަ އަހަރު ހިނގައިގެން ދިޔައީ. ފެންބޮޑުވުމުގެ ވަރަށް ހިތާމަވެރި ހާދިސާއެއް ހިނގާ ވަރަށް ގިނަ ބޮޑެތި ގެއްލުންތައް ލަންކާއަށް ލިބިގެން ދިޔަ. އެހެންކަމަށް ވުމާއެކީގަ އެ ކާރިސީ ހާލަތުގަ ވެސް ދިވެހިން ދައްކުވައިދީފަ މިވަނީ ވަރަށް އެއްބައިވަންތަކަން. އަދި ހަމައެކީގަ ދިވެހިންނަށް ކަމެއް ދިމާވެގެން ދިވެހިން އަތް ދިއްކުރާނެ އުސޫލުން ހަމަ ސްރީލަންކާގެ ރައްޔިތުންނަށް ޓަކާ ދިވެހިން އަޅުމެންނަށް ހަމަ މި ރާއްޖޭގެ މީޑިއާތަކާ، އަމިއްލަ ފަރާތްތަކާ، ސަރުކާރުގެ އެކި އިދާރާތަކާ ގުޅިގެން ވަރަށް ބޮޑު ޓެލެތޯނެއް ކުރިއަށް ގެންދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނިގެން ދިޔަ. ދެން ހަމައެކީގަ މި ޓެލެތޯނަށް އާއްމުންގެ ފަރާތުން ލިބިގެން ދިޔަ ތަރުހީބަކީ މީވެސް ހަމަ އަޅުމެންނަށް މި ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އެއީ މިފަދަ ޓެލެތޯންތަކަށް އާއްމުކޮށްވެސް ހަމަ ދިވެހިން މި އެއްބާރުލުން ދޭ. އެހެން ނަމަވެސް އަޅުމެންނަށް މި ޓެލެތޯންގެ ތެރެއިން ފެނިގެން ދިޔަ ރާއްޖޭގަ ދިރިއުޅޭ ސްރީލަންކާގެ ރައްޔިތުންގެ ޝުއޫރު ވަރަށް ބޮޑަށް ފެނިގެން ދިޔަ. މި ހަމަ ހިތުން ހަމަ އެކަ ޝުކުރުވެރިކަމާއެކު އެކަން ބަލައިގަން ހަމަ އެކަ ބްރަދަރލީ ނުވަތަ އެއްބަނޑު އެއްބަފާ އަހުވަންތަކަމުގެ ގުޅުން އަޅުމެންގެ ތެރޭގަ އޮތްކަން ހަމަ އެ ފަރާތުގެ ދުލުން އޭރު އަޅުމެންނަށް ފެނިގެން ދިޔަ. އެހެންނު؟ އާދެ، މި ވަފާ ހަމަ ތި ފާހަގަކުރި ގޮތަށް އެ ދުވަހު އަޅުގަނޑުމެންގެ ތެރޭގަ ފެނިގެން ދިޔައީ ހަމަ އަޅުގަނޑުމެން އަމިއްލަ ގައުމަށް ހަމަ އެފަދަ ހާލަތެއް ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އަމަލު ކުރާނެ ގޮތްތައް ހަމަ ފެނިގެން ދިޔައީ. އެކަކު އަނެކަކަށް އެހީތެރިވުމަށްޓަކާ ތައްޔާރަށް ތިބި މަންޒަރު ފެނިގެން ދިޔައީ. ދެން މި ރާއްޖެއަކީ ކުޑަ އާބާދީއެއް، ކުޑަ ގައުމަކަށް ވާއިރުގަ، ލަންކާޔަށް މި ކާރިސީ ހާލަތުގަ އެހީތެރިވެދިން ގައުމުތަކަށް ބަލާއިރުގަ ރާއްޖެއަކީ ހަމަ އެންމެ ބޮޑު އެހީތެރިކަން ފޯރުކޮށްދިން އެއް ގައުމަށް ވެގެން ގޮސްފަ މިވަނީ. އެގޮތުން ހަމަ މި އެ ގައުމުގެ ހަމަ ރަސްމީ ނޫސްތަކުން ރިޕޯޓްކޮށްފަވާ ގޮތުގަ 2.4 މިލިއަން ޑޮލަރުގެ އެހީ ދިވެހިންގެ ފަރާތުން ލަންކާއަށް މިވަނީ ދީފަ. އަދި މީގެ އިތުރަށް ހަމަ ލަންކާގަ ދިރިއުޅެމުން އަންނަ ދިވެހިން ވެސް މިވަނީ އެ ވަގުތުގަ އެ ބޭނުންވާ މުހިއްމު ކަންކަން ލަންކާގެ ހާލުގަ ޖެހިފަ، އެ ދުވަހު ހާލުގަ ޖެހުނު ފަރާތްތަކަށް ފޯރުކޮށްދީފަ. މިހާރު ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން ދަނީ ސްރީލަންކަންގެ މި ފްލައިޓް މި އެއާޕޯޓަށް ޖެއްސުމާއެކުގަ ހަމަ އެމަނިކުފާނު، ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން މި ފައިބާ ވަޑައިގަންނަވުމަށްޓަކާ ހަމަ ތައްޔާރީތައް ވެފަވާ މަންޒަރު. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި އެމަނިކުފާނުގެ ދެކަނބަލުން މި ފައިބާ ވަޑައިގަންނަވާނެ އަދި މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށްދާނެ. ދެން ސްރީލަންކާއަށް ބަލާއިރު، ސްރީލަންކާއަކީ ވެސް ރާއްޖެއާ ވަރަށް ގާތް ގުޅުން އަޅުމެން މި ދެންނެވި ގޮތަށް، ކުރިން ވެސް މި ދެންނެވި ގޮތަށް އޮންނަ ގައުމެއް. އަޅުމެންނަށް މީގެ އަހަރުތަކެއް ކުރިއަށް ޖެހިލާއިރު ރާއްޖެއިން ސްރީލަންކާއަށް ތައުލީމީ ހޯދުމަށްޓަކާ ހަމައެކަނި އެކި ތައުލީމީ ދޭ އިދާރާތަކާ ގުޅިގެން މި ކިޔެވުމަށްޓަކާ ދިޔަ ޒުވާނުންނާ އަދި ހަމައެކީގަ ސްކޫލަށް މި ދާ ދަރިވަރުން އަޅުމެންނަށް ނިސްބަތުން ވަރަށް ބޮޑުކަން ފާހަގަ. ގާތްގަނޑަކަށް 20އަކަށް ހާހަށް ވުރެ ގިނަ ކަންނޭނގެ އޭރުގެ އާބާދީ. އެހެންނަމަވެސް ލަންކާއަށް މި ކުރިމަތިވި އެކި އެކި ހާލަތް ކަންތައްތަކާ ގުޅިގެން މި ރާއްޖޭގަ މި ދިވެހިން ލަންކާގަ ދިރިއުޅޭ ނިސްބަތް މަދުވަމުން ގޮސް މިހާރު ދެން ކޮންމެސް ވަރަކަށް މިހާރު މިވަނީ ހަމަ ބޮޑުތަނުން މަދުވެފަ ކަމަށް އަޅުމެންނަށް ފަހުގެ ތަފާސް ހިސާބުތަކުން ފެންނަން އޮތީ. އެހެންމަ މިހާރު މި ހާލަތުގަ އޮތްނަމަވެސް ދެ ގައުމުން މަސައްކަތް މި ކުރަނީ ކުރިއަށް ތަނުގަސް މި ރާއްޖެއާ ލަންކާ ދެމެދު މި އޮތް ގުޅުން އިތުރަށް ވެސް ބަދަހި ކުރެވޭތޯ. އަދި ހަމައެކީގަ ތައުލީމު ހޯދުމަށްޓަކާ ރަނގަޅު ރައްކާތެރި މާހައުލަކަށް ލަންކާ ވެފަ ވާއިރު، އަވަށްޓެރި އެންމެ ގާތް އެއް ގައުމަށް މި ވަނީ. އެއާއެކީގަ މި އާއިލާ ރާއްޖޭގަ ކަމެއް މީހަކަށް ދިމާވި ކަމުގަ ވިޔަސް ވަގުތުން އާދެވޭ ހިސާބުގަ މި ތިބެނީ. އެހެންމަ މަތީ ތައުލީމު ހޯދަން ދާ ޒުވާނުން ރާއްޖޭގަ ވެސް ވަރަށް ބޮޑަށް އިސްކަން ދޭ ކަމެއް އާއިލާ ގާތަށް ވީހާވެސް އަވަހަކަށް އާދެވޭނެ ރޫޓްތަކުން އެ ދަތުރުފަތުރު ކުރެވޭނެ ނިޒާމު އޮތް ހިސާބުތަކަށް ދިޔުން. އެގޮތުން ބަލާއިރު ލަންކާ ވެފަ ވަނީ ދިވެހިން ތައުލީމު ހާސިލް ކުރުމަށް އަދި ސިއްހީ އެކި އެކި ބޭނުންތަކަށްޓަކާ ވެސް ދަތުރު ކުރާއިރު ވަރަށް ހާއްސަ އިސްކަމެއް ދޭ އެއް ގައުމަށް. ދެން ލަންކާޔާ ރާއްޖެއާ މީގެ ކުރިން ގުޅުން ބަދަހި ކުރެވިފަވާ އެކި ދާއިރާތަކަށް ބަލާއިރު ވެސް ރާއްޖޭގަ މިކަމުގަ އަޅުމެންނަށް ފެނިގެން އެބަދޭ ލަންކާގެ އެކި އެކި ފަރާތްތަކުގެ އެހީތެރިކަން ލިބެމުން ދާތަން. މިހާރު ވެސް އަޅުމެން ތަފާސް ހިސާބަށް ބަލާއިރު ރާއްޖޭގެ ބައެއް ދާއިރާތަކުގަ ސްރީލަންކާގެ އެކްސްޕަޓީސް ނުވަތަ ތަޖުރިބާ ހުންނެވި ބޭފުޅުންގެ ހަމަ ދާއިރާތައް ފާހަގަކޮށްލެވޭ. މި އެގޮތުން ހަމަ ފާހަގަކޮށްލެވޭ އެއް ދާއިރާ ޓީޗިން. މި މިސާލަކަށް އަޅުމެންނަށް ފާހަގަ ކުރެވޭ މި ތައުލީމީ ދާއިރާ އަދި ރާއްޖޭގަ މަސައްކަތް ކުރާ އެކައުންޓެންޓުންނަށް ބަލާއިރު، ޗާޓަޑް އެކައުންޓެންޓް މި ހާއްސަ ބޮޑީއެއް މިހާރު އެބައޮވޭ. އެ ބޮޑީން އަޅުމެންނަށް އެންމެ ފަހުން ހާމަކުރި ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، ރާއްޖޭގަ ނިސްބަތުން އެންމެ ގިނަ ޗާޓަޑް އެކައުންޓެންޓުން ނިސްބަތް ވަނީ ސްރީލަންކާއަށް. އެހެންކަމަށް ވުމާއެކީގަ މީގެން އަޅުމެންނަށް މި އެނގިގެން ދަނީ ދެ ގައުމުގަ އޮތް ވަރަށް ބޮޑު ގުޅުމެއް އެބައޮތްކަން. ދެން އަދި ހަމައެކީގަ އަޅުމެންނަށް މިހެން ރާއްޖޭގަ ބައެއް ޕާކުތަކާ އަދި މިވެނި ތަންތަނަށް ދާއިރުވެސް އަވަށްޓެރި ގައުމުތަކުގެ ތެރެއިން ހަމަ ނިސްބަތުން މިހާރު ފާހަގަކުރެވޭ ސްރީލަންކާއަށް ނިސްބަތްވާ މީހުން ގިނަ ފެންނަކަން. އެހެންނު؟ ދެން މިހާރު ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން ތި ދަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި އެއާޕޯޓުގަ ހަމަ ތައްޔާރުވެފަ ވާ މަންޒަރު. މި ރާއްޖޭގަ ހަމަ މި ރާއްޖެއާ ލަންކާޔާ ދެމެދުގަ މި އޮތް ގުޅުމަށް ބަލާއިރުގަ ހަމަ 61 އަހަރު ވެގެން މިދަނީ ދެ ގައުމުގެ ދެމެދުގަ ސިޔާސީ ގުޅުން މި ގާއިމް ވެގެން ދިޔަތާ، ރާއްޖެ މިނިވަންކަން ލިބުނުތާ ވެސް 61 އަހަރު ވެގެން ދާއިރުގަ، ރާއްޖެއާ އެކުގަ އެންމެ ގިނަ ދުވަސްވީ ގުޅުމެއް އޮތް އެއް ގައުމަށް އަވަށްޓެރި ސްރީލަންކާ ވެގެން މިދަނީ. އެހެންކަމުން ލަންކާގަ މި ލަންކާޔާ ރާއްޖެއާ ދެމެދުގަ މިއޮތް ގުޅުމަކީ ވަރަށް ޚާއްޞަ ގުޅުމަކަށް ވެގެން މިދަނީ. އެއީ ރާއްޖޭގަ މި ކުރިންވެސް އަޅުގަނޑުމެން ދެންނެވި ގޮތަށް ހަމަ މި ރާއްޖޭގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން މީގެ ކުރިން ދިރިއުޅެމުން އައި ގައުމެއް ގޮތުގަ ހަމަ މި ލަންކާ ފާހަގަ ކުރެވިގެން ދަނީ. ދިވެހިން އެއީ ދެވަނަ ގެ ގޮތުގަ ފާހަގަ ކުރާ ގައުމެއް ލަންކާޔަކީ ވެސް. އެއީ އެކި އެކި ސަބަބުތަކާ ހުރެ އެކި އެކި ބޭނުންތަކަށް ރާއްޖޭން ހަމަ މި ދަތުރު ކުރާ ގައުމެއް ލަންކާޔަކީ. މީގެ ތެރޭގަ ހަމަ ވިޔަފާރީގެ ބޭނުންތަކަށް ގިނަ އަދަދެއްގެ ދިވެހިން ދަތުރު ކުރާކަން ވެސް ފާހަގަކޮށްލެވޭ. އަދި ވިޔަފާރިވެރިން ވެސް އެ ގައުމުން، ރާއްޖެއަކީ އިމްޕޯޓަށް ބަރޯސާވެފަވާ ގައުމަކަށް ވާއިރުގަ ހަމަ ވަރަށް ގިނަ ތަކެތި ލަންކާއިން ހަމަ މި އެތެރެ ކުރުމަށް ނޫނިޔާމު އެ ވިޔަފާރީގެ ގުޅުން ގާއިމް ކުރުމަށް މި މަސައްކަތް ކުރަމުން އަންނަ ކަމަށް ފާހަގަކޮށް، ސަރުކާރުން ވެސް ހަމަ މަސައްކަތް ކުރަމުން ދަނީ މި ގުޅުންތައް އިތުރަށް މި ހަރުދަނާކޮށް، މި އިތުރު ދާއިރާތަކުން ގުޅުން ބަދަހި ކުރެވޭނެ ގޮތްތައް ހޯދުމަށްޓަކާ އެ މަސައްކަތް މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް ކުރިއަށް ގެންދާނެކަން ސަރުކާރުން މިވަނީ ހާމަކޮށްފަ. އާދެ، ދެން ހަމަ މިއާ އެކީގަ ރާއްޖެއެކޭ އެއްގޮތަށް ސްރީލަންކާއަކީ ވެސް މި މޫސުމީ ބަދަލުތަކުން މި އަންނަ ނުރައްކާތަކަށް ވަރަށް ބޮޑަށް ހުށަހެޅިފަވާ ގައުމެއް. އަޅުމެންނަށް މި ވޭތުވެދިޔަ ކައިރި މާޒީއަށް ބަލާއިރު ވެސް މިފަދަ އެތައް ކާރިސީ ހާލަތެއްގަ ސްރީލަންކާއަށް ބޮޑެތި އެތައް ގެއްލުންތަކެއް ވެފަ އެބަވޭ. ދެން މީގެ ސަބަބުން ހަމަ ރާއްޖެއާ ސްރީލަންކާއާ ދެމެދު މި އޮންނަ ގުޅުން އިތުރަށް ބަދަހިވެގެންދާ އެއްކަމެއްކަން މި ވަނީ، މުޅި ދުނިޔޭގަ މޫސުމީ ބަދަލުތަކާ ދެކޮޅަށް މި އަޑު އުފުލޭއިރު ރާއްޖެއާ ލަންކާ މި ވެފަވަނީ ނިސްބަތުން އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރު އާބާދީ ވެސް އަދި ހަމައެކީގަ މި ލޭންޑްސްކޭޕަށް ބަލާއިރު މި ސަރަހައްދީ ގޮތުން ވެސް ކުޑަ ދެ ގައުމު ކަމުގަ ވީނަމަވެސް، ރާއްޖެއަކީ އަދި ލަންކާއަށް ވުރެން ވެސް އަނެއްހެން ބަލާއިރު ކުޑަ އާބާދީ އޮތް ގައުމެއް. އެހެން ނަމަވެސް ދެ ގައުމުގެ އަޑު ދުނިޔޭގެ އެކި އެކި ޕްލެޓްފޯމްތަކުގަ ވަރަށް ބާރަށް އެބަ، މި ބާރަށް އަޅުމެންނަށް އިވިގެން އެބަ ދޭ. މިއާ އެކީގަ މި ދާއިރާއިން ވެސް ހަމަ ގުޅިގެން މަސައްކަތް ކުރުމަށްޓަކާ ވޭތުވެދިޔަ ތަނުގަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެވިފަވާކަން ފާހަގަކޮށްލެވޭ. އަދި އަޅުމެންނަށް މިހާރު ފެނިގެން މިދަނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެކަނބަލުންގެ ޝަރަފްގަ ހަމަ މި ސްރީލަންކާގެ އެއާޕޯޓުގަ މި ސަރަހައްދުގަ ހަމަ މި ސްކޫލް ކުދިންނާ އަދި ހަމައެކީގަ ސްރީލަންކާގެ އިސް ފަރާތްތައް މަޑުކޮށްލައިގެން މި ތިއްބެވި ހަމަ ރަތް ދޫލައިގެ މަރުޙަބާއެއް ރައީސަށް ދެންނެވުމަށްޓަކާ. އެމަނިކުފާނު މި ކުރައްވާ ދަތުރުފުޅަކީ މި ސްރީލަންކާގެ ރައީސް އަނޫރަ ކުމާރަ ޑިސަނަޔަކަގެ މި ދައުވަތަކަށް ކުރައްވާ ރަސްމީ ދަތުރުފުޅެއް. މި ދަތުރުފުޅު ތެރޭގަ ދެ ގައުމުގެ ގުޅުން އިތުރަށް ބަދަހިކުރުމަށްޓަކާ މުހިއްމު މަޝްވަރާތައް ބޭއްވުމަށް ހަމަޖެހިފައިވާއިރު، މުހިއްމު އެކި ދާއިރާތަކުން ހަމަ އެއްބަސްވުންތައް ޤާއިމް ކުރުމަށް މިވަނީ ހަމަޖެހިފަ. މިވަގުތު ހަމަ އަޅުމެންނަށް ފެނިގެން މިދަނީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން، މި ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ފްލައިޓުން ފައިބާ ވަޑައިގަތުމަށްޓަކާ ތައްޔާރުވެފައިވާ މަންޒަރު. މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ކުރިންވެސް އަޅުމެން ފާހަގަކުރި ގޮތަށް ބިޒްނަސް ފޯރަމެއް ނުވަތަ އިންވެސްޓާސް ފޯރަމެއް ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މި ފޯރަމްގެ ތެރެއިން ވެސް ހަމަ މުހިއްމު އެކި އެކި ފުރުސަތުތައް ރާއްޖޭގަ ހުރި، މިކަންކަމާ ގުޅޭގޮތުން ހަމަ މި މައުލޫމާތު ސްރީލަންކާގެ ވިޔަފާރިވެރިންނަށް އެރުވުމަށް މިވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާ މިކުރައްވާ ދަތުރުފުޅުގެ ތެރޭގަ ސަރުކާރުގެ މަތީ ފަންތީގެ ޑެލިގޭޝަނެއް އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އެހެންކަމަށް ވުމާއެކީގަ މި ފޯރަމްގެ ތެރެއިން ވަރަށް ތަފްސީލީ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ރާއްޖޭގަ މިހުރި ފުރުސަތަކާ ގުޅޭގޮތުން މައުލޫމާތު ދެއްވާނެ ކަމަށް އަޅުމެންނަށް ގަބޫލު ކުރެވެނީ. އާދެ، މިދިޔަ އަހަރު، ލަންކާގެ ރައީސް، އަނުރާ ކުމާރާ ޑިސަނާޔަކަ ރާއްޖެ ކުރެއްވި ދަތުރުފުޅުގައި ވެސް ހަމަ ފާހަގަކުރެއްވި. މިހާރު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ، މި ތިބޭފުޅުން ހަމަ ފެނިގެން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ، ރާއްޖެން ލަންކާއަށް ކަނޑައަޅުއްވާފަ ހުންނަ ސަފީރު މިވަގުތު ހަމަ ތިބޭފުޅުންނަށް ދެންމެ ފެނިގެން ދިޔަ މަންޒަރަކީ އެއީ. ރައީސުލްޖުމްހޫރިއްޔާ އެކީގަ މި ފައިބާ ވަޑައިގަތީ އަދި ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިހާރު ހަމަ، ހުރިހާ ކަމެއް ތައްޔާރަށް އެ ސަރަހައްދުގަ އޮތް މަންޒަރު އަޅުމެންނަށް ފެނިގެން މިދަނީ. އެހެން ނޫންތޯ؟ އާދެ، މިވަގުތު ތިބޭފުޅުންނަށް ފެނިގެން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން ފްލައިޓުން ފައިބާ ވަޑައިގަންނަވާ މަންޒަރު. އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ލަންކާގެ މި އެއާޕޯޓް ހަމަ މިވަގުތު ހަމަ މި ތައްޔާރު ކޮށްފަވާ މަންޒަރު ފެނިގެން މިދަނީ. ހަމަ ރާއްޖޭން، ސްރީލަންކާގެ ރައީސަށް މި ދެނޭ ފަދަ ހޫނު މަރުޙަބާއެއް ހަމަ އެ ޤައުމުން ވެސް ހަމަ މި ރައީސްގެ ދެކަނބަލުންނަށް ދެންނެވި މަންޒަރު އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. ރާއްޖެއެކޭ އެއްގޮތަށް ހަމަ މިފަދަ ކަންކަމުގަ ހަމަ ސްރީލަންކާއިން ވެސް ހަމަ ވަރަށް، މި ސްރީލަންކާގެ އާދަކާދަޔާ ސަގާފަތުގެ ތެރެއިން ކަންތައްތައް ބައްޓަންކޮށް އިންތިޒާމް ކުރެފަވާކަން އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. އެހެން ނޫންތޯ؟ އާދެ. މި ދަތުރުފުޅަށް ބަލާއިރުގަ ހަމަ އަޅުގަނޑުމެން ކުރިންވެސް ދެނެގަތަށް މީ ވަރަށް މުހިއްމު ދަތުރުފުޅެއްގެ ގޮތުގަ ފާހަގަކޮށްލެވިގެން ދަނީ. އެއީ، ރާއްޖެއާ ލަންކާއާ ދެމެދުގަ މިއޮތް ގުޅުން އިތުރަށް ހަރުދަނާ ކުރެވުމަށްޓަކާ ގިނަ މަޝްވަރާތަކެއް ކުރެވިގެން ދާނެ ބައްދަލުވުންތަކެއް ކުރިއަށް ދާނެ މި ދަތުރުފުޅެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެން ދަނީ. މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ، ލަންކާގެ ސަރުކާރުގެ އިސް ފަރާތްތަކާ ބައްދަލުކުރައްވާ ރާއްޖެއާ މި އެކި ދާއިރާތަކުން ގުޅުން ބަދަހި ކުރެވިދާނެ ދާއިރާތައް މި ބައްލަވާ އެކަމާ ގުޅޭ ގޮތުން މަޝްވަރާތައް ކުރިއަށް ދާނެ. ދެން އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ގޮތަށް މިދިޔަ އަހަރު މި ޖުލައި 28ން 30އަށް ލަންކާގެ ރައީސް ރާއްޖެ ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން ފާހަގަކުރައްވާފަ މި އެބަވޭ މި ރާއްޖޭގެ އިންވެސްޓް ކުރުމުގެ ފަހި ފުރުސަތުތައް ލަންކާގެ މި ވިޔަފާރިތަކަށް އަދި ލަންކާގަ އިންވެސްޓް ކުރުމުގެ ފަހި ފުރުސަތުތައް ރާއްޖޭގެ ވިޔަފާރިތަކަށް ވެސް ހުރިކަން. އެހެންކަމުން މި ވިޔަފާރީގެ ގޮތުން ދެ ގައުމުގެ ގުޅުން އިތުރަށް ހަރުދަނާ ކުރެވޭނެ ކަމުގެ މި ވާހަކަތައް މިދިޔަ ހަމަ މި އަހަރުގެ މި ދަތުރުފުޅުގެ ތެރެއިން، އެ މަޝްވަރާތަކުގެ ތެރެއިން މިވަނީ ފާހަގަކުރައްވާފަ. ދެން ރާއްޖެއާ ލަންކާއާ ދެމެދުގަ މިއޮތް ގުޅުން ހަމަ މި އަޅުގަނޑުމެން ކުރިން ވެސް ދެންނެވި ގޮތަށް 61 އަހަރު ވެގެން ދާއިރުގަ، ވަރަށް ގާތް ގުޅުމެއް މި ދެ ގައުމުގެ ދެމެދުގަ އުފެދިފަ މިވަނީ. އަޅުގަނޑުމެން މި ލަންކާއަށް ދިމާވާ ކޮންމެ ހާލަތެއްގަ ވެސް އަޅުގަނޑުމެން ތިބެން ތައްޔާރަށް. އަދި ހަމަ ލަންކާއިން ވެސް މިގޮތަށް ހަމަ އަޅުގަނޑުމެންނާ ހަމަ ރާއްޖެ ދިމާވާ ކޮންމެ ހާލަތެއްގަ ވެސް ހަމަ އެހީތެރިވުމަށްޓަކާ ތައްޔާރަށް ތިބޭކަން ފާހަގަކޮށްލެވޭ. ދެން އަޅުމެންނަށް ފާހަގަކުރެވޭ އެހެން ކަމެއްގަ ވެސް ލަންކާއާ ރާއްޖެއާ ދެމެދުގަ ވަރަށް ހާއްސަ ގުޅުމެއް އެބައޮވޭ. އެއީ އިންޑިއާ ކަނޑުގަ މި ހިމެނޭ މި ގައުމުތަކަށް ބަލާއިރު އިންޑިއާއާ ރާއްޖެއާ ސްރީލަންކާ އިން ވަރަށް ހާއްސަ ގުޅުމެއް އެބަ ޝެއާ ކުރޭ. އޭގެ އެންމެ މުހިއްމު އެއް ކަމަކީ، މި ސަރަހައްދުގެ ކަނޑުގެ ސަރަހައްދު ހިމާޔަތްކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކުގަ އަސްކަރީ ގޮތުން ވެސް ދެ ޤައުމުގެ ގުޅުން ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭކަން އަޅުމެންނަށް މީގެ ކުރިން ހިނގިފަވާ މިފަދަ އެކި އެކި އެކްސަސައިޒް ހާއްސަކޮށް މި ދޯސްތީ ނަމުގަ މި ކުރިއަށް ގެންދާ އެކްސަސައިޒަކީ މި ހާއްސަކޮށް އިންޑިއާ ކަނޑުގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ސްރީލަންކާއާ ރާއްޖެއާ އިންޑިއާ ގުޅިގެން ހިންގާ ވަރަށް ބޮޑު އޮޕަރޭޝަނެއް. އެހެންކަމަށް ވުމާއެކީގަ ދުނިޔޭގެ އެންމެ ބޮޑު އެއް ކަނޑުގެ ސަރަހައްދު މި ހިމެނޭ ސަރަހައްދު ހިމާޔަތް ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތް މީ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ކަމެއް. ހަމައެއާއެކީގަ ދެ ގައުމަކީ ވެސް މަސްވެރިކަމަށް ބަރޯސާވާ ގައުމަކަށް ވާއިރު ރާއްޖެއަކީ ރާއްޖޭގެ އިޤްތިޞާދުގެ ވަރަށް ބޮޑު ބައެއް ކުރިއަށް މި ބަލަނީ މަސްވެރިކަމަށް. އަޅުމެންނަށް މިހާރު ފެނިގެން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އެ ޤައުމަށް ވަޑައިގަތުމުން، ވެލްކަމް ނޯޓެއް ފަދަ ނޯޓެއްގަ ރައީސް ސޮއި ކުރެއްވި މަންޒަރު. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭގަ މިފަދަ މުހިއްމު އާދެ، މަސްވެރިކަން ފަދަ، ދަނޑުވެރިކަން ފަދަ މުހިއްމު ދާއިރާތަކުން ހަމަ ދެ ޤައުމުން އެއްބަސްވުންތަކެއް ޤާއިމް ކުރާނެ ކަމަށް ބެލެވޭ. ދެން ހަމައެކީގަ ކާނާގެ ވާހަކަ ދައްކާއިރު އަޅުމެންނަށް ކާނާގެ ޔަގީންކަން މިއަދުގެ ދުނިޔޭގެ ހާލަތު މި ކަންކަން ބަދަލުވަމުން ދާ ގޮތުން ދުނިޔޭގަ ހިނގަމުންދާ ހަނގުރާމަތަކާ ހަމަނުޖެހުންތަކުގެ ސަބަބުން އެކި އެކި ގައުމުތަކާ ދެމެދު މި އޮންނަ ގުޅުން ވަރަށް ހަރުދަނާ ކުރަން ޖެހިފަވާ ހާލަތެއް މިވަގުތު މިއޮތީ. ކާނާޔާ އަދި މިނޫން ވެސް ތަކެތީގެ ޔަގީންކަން ކަށަވަރު ކުރުމަށްޓަކާ. ސަބަބަކީ ރާއްޖެއަކީ ވަރަށް ބޮޑަށް އިމްޕޯޓަށް ބަރޯސާވާ ގައުމެއް އިދު ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް. އެހެންކަމަށް ވުމާއެކީގަ މި ދޭދޭ ގައުމުތަކުގެ ދެމެދުގަ މި އޮންނަ ގުޅުމުގެ ތެރެއިން ހަގީގަތުގަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް އެބަ ލިބިގެންދޭ މިފަދަ ޒަރޫރީ، އަސާސީ އެކި އެކި މުހިއްމު ބާވަތްތައް ރާއްޖެ ގެނައުމުގަ. އެހެންކަމަށް ވުމާއެކީގަ ދިވެހިންނާ ޝްރީލަންކާޔާ މި އޮތް ގުޅުމަކީ މި 61 އަހަރު މިހާރު ވެފަވާ ގުޅުމަކަށް ވާއިރު، އިތުރަށް މި ގުޅުން ހަރުދަނާ ކުރުމަށްޓަކާ ރާއްޖޭގެ ސަރުކާރުން އަބަދުވެސް މަސައްކަތް އެބަ ކުރައްވާ. އެހެންކަމަށް ވުމާއެކީގަ މި ދަތުރުފުޅު ވެގެން ދާނީ އަޅުމެންނަށް ގަބޫލު ކުރެވެނީ މީގެ ކުރިން އަޅުމެން މި ކުރި މަސައްކަތް ދެގުނަ އެއަށް ކުރިއަށް ޖެއްސޭނެ މި ދަތުރުފުޅަކަށް ކަމަށް ބެލެވެނީ. އެހެންނޫންތޯ؟ އާދެ، މިދިޔަ އަހަރުވެސް ހަމަ މި ލަންކާގެ ރައީސް ރާއްޖެ ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ އެކި ދާއިރާތަކުން ދެ ގައުމުގެ ގުޅުން އިތުރަށް ބަދަހި ކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކާ ގުޅޭ މަޝްވަރާ ކުރައްވާފަވާއިރުގަ، ބައެއް ކަންކަމުގަ މި އެއްބަސްވުންތައް ވެސް މިވަނީ ގާއިމްކޮށްފަ. އެގޮތުން ސޮއިކުރެވުނު ބައެއް އެއްބަސްވުންތަކަށް ބަލާއިރުގަ ގާނޫނީ ގޮތުން އެއްބާރުލުން ދިނުމަށާ އަދި މީގެ އިތުރަށް ޚާރިޖީ ދާއިރާއިން މީހުން ބިނާކުރުމުގެ މި ބިނާކުރުމާ ގުޅޭ އެއްބަސްވުމެއްގަ މިވަނީ ސޮއި ކުރައްވާފަ. އަދި މީގެ އިތުރުން ހަމަ މި މަސްވެރިކަމާ އުމްރާނީ ތަރައްގީގެ އަދި މީގެ އިތުރުން އައިސީޓީގެ ދާއިރާއަކީ ޝްރީލަންކާގަ ހަމަ މި ފުރުސަތުތައް ހުރި ދާއިރާތަކަށް ވާތީވެ، ޝްރީލަންކާގެ ރައީސް އޭރު ދައުވަތު ދެއްވި ރާއްޖޭގެ ހުރި ހުރިހާ ވިޔަފާރިތަކަށް އެފަދަ މި ވިޔަފާރިތަކަށް ލަންކާގަ އިންވެސްޓް ކުރުމަށްޓަކާ. ހަމަ އެގޮތަށް މިފަހަރު އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން ދާނެ ލަންކާގަ މި އިންވެސްޓަރުންނަށް ރާއްޖޭގަ މި ހުރި ފުރުސަތުތަކުގެ ވާހަކަތައް މި ބާއްވާ ބައްދަލުވުންތަކުގަ ހާމަކުރެވިގެން ދާތަން. ދެން ރައީސުލްޖުމްހޫރިއްޔާ މި ބޭރުގެ ގައުމުތަކަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކަކީ، ރާއްޖެއާ މި އެކި ގައުމުތަކާ މި އޮންނަ ގުޅުން އިތުރަށް ހަރުދަނާކޮށް، އެ ގައުމުތަކާ މި އޮންނަ އެކުވެރިކަން މި އިތުރަށް މި ހަރުދަނާ ކުރުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކެއް. މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ މި އެކި އެކި ކަންކަމުގަ އެއްބާރުލުން ދިނުމަށާ އަދި މީގެ އިތުރަށް މި އެހީތެރިކަން ފޯރުކޮށްދިނުމާ ގުޅޭ އެއްބަސްވުންތައް ގާއިމްކުރެވިގެން ދާއިރުގަ ހަމަ ފާހަގަކޮށްލެވޭ ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާރިޖީ ސިޔާސަތަކީ ރާއްޖެ އަނެއް ފުރަތަމަ އިސްކަން ދޭ ގޮތަށް ރައްޔިތުންނާ އަދި ދިވެހި ރާއްޖެއާ ދިވެހިންނަށް މި ރަނގަޅު ގޮތްތައް ހިމެނޭ ކޮންމެ ކަމެއްގަ ވެސް ހަމަ އެކި ގައުމުތަކާ އެއްކޮށް މި އެ ގުޅުން ބަދަހި ކުރުން. ދެން އަޅުގަނޑުމެން ހަމަ ފާހަގަ ކުރެވޭ، ރާއްޖެ އަވަށްޓެރި ގައުމުތަކުގެ ތެރެއިން ސްރީލަންކާއަކީ ހަމަ ރާއްޖޭގެ މި ވިސްނުމަށް ތާއީދުކޮށް، ރާއްޖޭން އެ އެއްބާރުލުން ނުވަތަ އެކަމުގަ ހަމަ މި އެ އިޙްތިރާމް ކުރާ ބައެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ. އާދެ، އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެކަނބަލުން ސްރީލަންކާގެ ރައީސް އަނޫރަ ކުމާރަ ޑިސަނަޔަކަގެ ދައުވަތަކަށް މި ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ސްރީލަންކާގެ އެއާޕޯޓުގަ ކުރިއަށްދިޔަ ހަރަކާތްތައް. އަޅުމެންގެ ހަބަރު ކުރިއަށް ހުރި ގަޑިތަކުގެ ތެރެއިން ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހިނގަމުންދާ މުހިއްމު ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން، އަދި ހަމައެކީގަ މި ކުރިއަށްދާ ބިޒްނަސް ފޯރަމްއާ ގުޅޭ ވެސް މުހިއްމު މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިވަގުތަށް ކަވަރޭޖް ހުއްޓާލާފަ ނިންމާލާފަ ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އަމާން ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެމުން. ވައްސަލާމު ޢަލައިކުމް.